안녕하세요 여러분. 오늘은 후라이팬 하나로 간단하게 할 수 있는 요리를 할 거예요. 레시피라고 할 것도 없는 원팬 파스타 갑니다. 그냥 얼마나 간단한지 롱테이크로 안 끊고 빨리 감기 해서 보여드릴게요. 지금 가스불 켰죠? 이제부터 카운트 들어갑니다. 이건 귀찮을 때 해먹는 음식의 끝판왕이에요. 면을 넣고 올리브 오일을 좀 넣어줍니다. 젓가락도 쓰기 싫어서 면으로 대충 휘휘 저어줬습니다. 다시 한번 말씀드리지만 전 오늘 매우 귀찮습니다. 저는 면 100원짜리 동전 크기만큼의 기준으로 물 550ml를 넣었습니다. 치킨 스톡 넣어주세요. 굴소스나 간장, 연두, 참치액 모두 가능합니다. 조리 시작 전에 파스타를 물에 담가 놓으면 조리 시간이 더 줄어들어요. 그러나 오늘은 그조차도 안 하겠습니다. 진짜 귀찮은 상태 날것에 그대로 진행하겠습니다. 이건 거의 라면이나 부대찌개 같이 모든 재료를 넣고 끓이면 돼요. 토마토 페이스트는 홀토마토나 토마토 퓨레보다 제형이 아주 꾸덕해요. 고추장 같은 느낌입니다. 그래서 좀 더 점도가 잘 나오고 맛도 진해요. 몇 번 더 해먹을 수 있어서 저는 토마토 퓨레보다 페이스트가 더 가성비 좋다고 생각합니다. 저렇게 면이 서로 안 달라붙게 좀 저어주면서 조금씩 끓어가기 시작하면 면에서 전분기가 나옵니다. 썬 양파를 넣어줍니다. 간을 보고 감칠맛이 좀 부족하다 싶어서 치킨 스톡 4분의 1을 더 넣었어요. 치킨 스톡이 총 반 개가 들어갔네요. 원팬 파스타에서 유일하게 중요한 건 물 조절이에요. 물이 너무 많으면 수분이 다 증발할 때까지 못 먹습니다. 물이 부족하면 차라리 나아요. 면이 익을 때까지 물 조금씩만 추가해서 익히면 됩니다. 토마토 페이스트 단점은 통조림 따개가 따로 있어야 돼요. 참치캔처럼 손잡이가 있는 게 아니어서 페이스트 살 때는 통조림 따개가 추가적으로 필요한 형태인지 확인해보고 사세요. 마지막에 마늘을 넣고 더 끓여줍니다. 자, 이제 졸아들었고 면도 익은 것 같아요. 딱 먹기 좋네요. 여기서 면 상태가 좀 더 익어야 한다 싶으면 물 조금만 더 추가해서 끓여줍니다. 사실 모든 재료를 물과 함께 한꺼번에 넣고 끓이면 돼요. 그런데 저는 물을 먼저 불에 올려놓고서 재료를 준비되는 대로 하나씩 추가하느라고 이렇게 따로따로 넣었네요. 면이 알맞게 익었으면 이제 면과 소스를 섞어주시고 드시면 됩니다. 파스타를 이렇게 간단하게 먹을 수 있다는 게 정말 좋은 것 같아요. 안 해봐서 그렇지 한번 해보면 별거 아니죠. 간장 계란밥급으로 쉬운데 라면보다 건강하니까 마음 놓고 먹을 수 있어요. 배달시키면 비싼데 집에서 해먹을 수 있으니까 여러분도 당장 파스타면과 토마토 페이스트를 사서 해보세요. 영상이 좋으셨다면 좋아요, 구독 한번 눌러주세요. 그러면 제가 직접 해먹고 있는 음식들 중에서 간편하고 맛있는 레시피들을 더 소개해드릴게요. 영상에서 보신 레시피의 재료나 후라이팬 정보가 궁금하시면 고정 댓글을 확인해보세요.